އާދެ، ވާވު އަތޮޅުގެ ވޮލީބޯޅައިގެ އަންހެން ޗެމްޕިއަނަކީ ވާވު އަތޮޅު ފުލިދޫ. މުބާރާތުގެ ޗެމްޕިއަންކަން ފުލިދޫ މިހޯދީ ލީގު ބުރުގަ ދެވަނަ ޓީމުގެ ގޮތުގަ ކެޔޮދޫ އަތުން ބަލިވެގެން ފައިނަލަށް ދަތުރުކުރި. އެހެންނަމަވެސް ފައިނަލްގަ ވަރަށް ވާދަވެރި ކުޅުމަކަށްފަހު ތަފާތު މޮޅު ކުޅުމެއް ދައްކާ 3 ސެޓު 1 ސެޓުން ކެޔޮދޫގެ މައްޗަށް ކުރި ހޯދާގެން މުބާރާތުގެ ތަށި މިހޯދީ. ގެއްލުނު ސެޓުގައި ފާހަގަކުރަންޖެހެނީ 28 ހިސާބަށް ދިގުދެމިގެން ދިޔަ ދިގު ސެޓެއް ގެއްލިގެން ދިޔައީ. ނިންމަން ފުރުސަތު ލިބި، ތަކުރާރުކޮށް ލިބުނު ފުރުސަތުތައް ބޭނުން ނުކުރެވި އެ ސެޓު ގެއްލިގެން ދިޔަ. އެހެންނަމަވެސް ތަފާތު ބޮޑުކޮށް މި މުބާރާތުގަ އެންމެ ތަފާތު ބޮޑުކޮށް މޮޅުވި ސެޓު ވެސް ހިމެނޭ ގޮތަށް ފުލިދޫ މުބާރާތުގެ ތަށި މި ހޯދީ. މީގެ އެންމެ ފާހަގަކުރަންޖެހެނީ މުޅި މުބާރާތުގެ ހާއްސަ ގޮތެއްގަ ފުލިދޫއަކީ މުބާރާތް ބޭއްވޭ ފެލިދޫއާ އެންމެ ދުރުގަ އޮތް ރަށް. އެހެންނަމަވެސް ވަރަށް ގިނަ އަދަދެއްގެ ސަޕޯޓަރުން އައިސް ޓީމަށް ހަމަ އެއްވާނެއްގަ މެދުނުކެނޑި ދިން ސަޕޯޓާ އެކީގަ މުބާރާތުގެ ފަހުރުވެރި ތަށި މި ހޯދީ. ދެން މުބާރާތުގެ ހަމަ ވަނަތަކަށް ބަލާއިރުގައި އެންމެ ފަހުރުވެރި ގިނަ ވަނަތައް ވެސް މި ހޯދީ ފުލިދޫ ޓީމުކަން ފާހަގަކޮށްލަން. އެގޮތުން ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔާ، މުބާރާތުގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް ޗަންދު ޕޫނަމް. އޭގެ އިތުރުން މުބާރާތުގެ ހަމަ ވަނަތަކަށް ބަލާއިރުގައި އެންމެ ފާހަގަކުރަނީ ފުލިދޫގެ ސެޓަރު، މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިންގެ ތެރޭގަ އަދި އެންމެ މޮޅު ސެޓަރު 18 އަހަރުގެ ކުޅުންތެރިއެއް އައިޝަތު ޝިނާ ހިމެނިގެން ދިޔުމަކީ ވެސް އަޅުގަނޑު ހިތުން ހަމަ ވަރަށް ބޮޑު ފުލިދޫގެ ކުރިމަގު ވަރަށް ރަނގަޅުކަން ދައްކަވައިދޭ ހެއްކެއްގެ ގޮތުގަ ހަމަ ފާހަގަކުރެވިގެން ދިޔައީ. ދެން މިއާއެކީ ހަމަ ފާހަގަކުރަން ކެޔޮދޫން ވެސް ހަމަ ވަރަށް ހިތްވަރު ކުރި ވަރަށް ހަމަ ރަނގަޅު މެޗެއް ފެނިގެން ދިޔައީ، ފޯރިގަދަ ފައިނަލް މެޗެއް ފެނިގެން ދިޔައީ. މުބާރާތް ކާމިޔާބުކަމާއެކީގަ ނިމުން މީގެ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ. މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިންގެ ތެރޭގަ ދެން އެހެން ހިމެނޭ މި ކުޅުންތެރިންނަށް ބަލާއިރުގަ ފާހަގަކުރަން ޖެހެނީ ފުލިދޫގެ ޗަންދު ޕޫނަމް އަދި ފުލިދޫގެ އުޝާ، މީގެ އިތުރުން ފުލިދޫގެ ސަމްހާ ހުސެއިން، ކެޔޮދޫ ޓީމު މި ހިމެނެނީ އަރުލިޔާ އަދި ހަމައެއާއެކީގަ ތަނޮފްނަން. އެ މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލަށް ފުލިދޫ ދަތުރެއް ނުކުރޭ. ފުލިދޫ ފިރިހެން ޑިވިޝަންގަ މަސައްކަތް މިކުރަނީ ކުރިމަގަށް ޓީމެއް ބިނާކުރުމަށްޓަކާ. އެމަ ވަރަށް ވާދަވެރި ވަރަށް ފޯރިގަދަ ފައިނަލް މެޗެއް ނިމިގެން ދިޔައީ. އާދެ، ފުރަތަމަވެސް އަލްޙަމްދުލިއްލާހް އިނގޭތޯ މުބާރާތް ކާމިޔާބު ކުރެވުނީތީ. އަސްލު މި މަސައްކަތަކީ އަސްލު ރަށުގެ ހަމަ މުޅި ރައްޔިތުން އިނގޭތޯ ހަމަ މުޅި ރައްޔިތުން ގުޅިގެން އަދި މީގެ އިތުރުން ކުޅުންތެރިންނާ އޮފިޝަލުންނާ ޓީމް މެނޭޖްމަންޓާ ދެން ކުރި ބުރަ މަސައްކަތް އިނގޭތޯ އަސްލު ވަރަށް މި އޮންނަނީ ހަމަ ރަށަކީ ހަމަ ވަރަށް އެކުވެރި ހުރިހާ ރައްޔިތުން ވެސް ހަމަ އެއްބާރުލުން ޓީމަށް ލިބިގެން ހަމަ ކުރި މަސައްކަތުގެ ނަތީޖާ އިނގޭތޯ. ދެން މުބާރާތް ދިޔަގޮތް ހަމަ ވަރަށް ރަނގަޅު. އަޅުގަނޑުމެން ވަރަށް އުއްމީދުކޮށްގެން އަޅުގަނޑުމެން އެންމެ ފަހުވަގުތަށް ޖެހެންދެން ވެސް މި މަސައްކަތް ކުރީ ހަމަ ތައްޓަށް. އަދި ބަލިވިޔަސް އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ ދޯ އަނެއް އުއްމީދު ކަނޑާލާކަށެއް. ހަމަ ތައްޓަށް އަޅުގަނޑުމެން މި ކުޅުނީ. އަދި އަލަށް މިކަހަލަ މުބާރާތެއްގަ މި ބައިވެރިވީ. ދެން އަޅުގަނޑުގެ ބެސްޓް އަޅުގަނޑަށް ދެވުން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އަސްލު ހަގީގަތުގަ ސަޕޯޓަރުން ނުލައިން މިކަމެއް ނުވިސް. ފުލިދޫގެ ބެސްޓް، އެންމެ ބެސްޓީ ހަމަ ސަޕޯޓަރު. ސަޕޯޓަރުންނަށް ސަތޭކަ ހަމަ. ފުލިދޫ ޓީމާއެކީގަ ވާވު އަތޮޅުގެ ވޮލީގެ އަންހެން ޑިވިޝަންގެ ޗެމްޕިއަން ޓީމާއެކީގަ މިއާދެވުނީ ފުލިދޫއަށް. މުޅި ފުލިދޫ މިއޮތީ ފުލިދޫގެ ހާއްސަ އެއް ސިފަ އާދެ ރަސްމީ ބާލަމުގަ ޖެޓީ މަތީގަ ރަތް ދޫލާގަ މުޅި ޓީމު ފައިބައިގެން މި ހަމައެކަނި މިރަށުގެ ރައްޔިތުން އެކަންޏެއް ނޫން. މިރަށަކީ މި ލޯކަލް ޓޫރިޒަމްގެ ވެސް ވަރަށް ބޮޑަށް ކުރިއަރާފައި ރަށެއް. މިރަށުގަ މިވަގުތު ތިބި ފަތުރުވެރިން ވެސް މިތިބީ ފުލިދޫ ޓީމަށްޓަކާ ފަޚުރުވެރިވެ، ފުލިދޫ ޓީމަށް މަރުޙަބާ ކިޔުމަށްޓަކާ ބަނދަރު ސަރަހައްދަށް، ބަނދަރެއް ނޫން، ޖެޓީ އިނގޭތޯ، ޖެޓީ ސަރަހައްދަށް ނިކުމެ ޖެޓީގެ ދެފަރާތުން ލައިން ދަމާލާފަ. މި ވަރަށް ފަޚުރުވެރި، ވަރަށް ތާރީހީ ކާމިޔާބީއެއްގެ ގޮތުގަ ހަމަގައިމުވެސް ފުލިދޫގެ ރައްޔިތުން މި ބަލައިގަތީ.